나 화장실 가야 돼. 빨리 갔다 와. 여기 완전 도식이. 큰 병원이다. 도식이. 쫄았어? 따다. 동식이가 입성하겠다. 동식이가 들어간다. 나 손 안 돼. 빠라바람빰. 동식이네. 안 내려가실 것 같은데? 러브하우스. 동식이네 러브하우스. 사람보다 잘 사는 동식이. 그 담요 좀 주라. 응가마려? 왜 그래 졸려? 다리 길이가 주체가 안 되나 봐. 동식? 동식 컨디션 회복했나? 동식이 예민해. 이런 장난꾸러기 어우 진짜 왜 이런다. 힘이 올라왔고 마지 살판 났어 살판. 어머머머 손가락 깨운다.